말더듬이 서방님과 지혜로운 각시. 아담한 산자락 아래 바람도 쉬어간다는 어느 평화로운 마을이 있었습니다. 이곳은 봄이면 산등성이의 진달래가 지천으로 피어나고 가을이면 황금빛 들녘이 풍요로움을 자랑하는 아주 아름답고 살기 좋은 곳이었지요. 이 조용한 마을에는 유독 기골이 곱고 이목구비가 훤칠하게 잘생긴 청년 덕만이 살고 있었어요. 덕만은 다부진 체격과 곧게 뻗은 어깨를 가져 누구에게나 듬직하고 반듯한 인상을 주었습니다. 걸음걸이에는 늘 여유와 기품이 묻어났고 맑고 깊은 눈망울은 그의 다정한 성품을 고스란히 담아내고 있었지요. 겉보기에는 한양의 번듯한 선비처럼 수려한 외모를 지녔지만 덕만의 속마음은 갓 피어난 가녀린 봄꽃처럼 한없이 여리고 다정했습니다. 장터로 향하는 길을 가다가도 발밑에 꼬물거리며 기어가는 작은 벌레 한 마리라도 밟을까 노심초사하며 조심스레 발걸음을 우뚝 멈추곤 했어요. 마을 사람들은 크고 작은 굳은 일이 생길 때마다 을의 믿음직한 덕만을 먼저 찾곤 했습니다. 여름 장마철에 비가 너무 많이 와서 이웃집 돌담이 힘없이 무너져 내리면 가장 먼저 달려와 흩어진 돌들을 반듯하게 다듬어 튼튼하게 담을 다시 쌓아준 사람도 다름 아닌 덕만이었지요. 가을 추수철이 되어 무거운 벽가마니를 쉼없이 날라야 할 때면 자기 집 좁은 논의 농사일보다 일손이 부족한 이웃집 일을 먼저 챙기며 이마에 굵은 구슬땀을 흘렸어요. 사람들은 그런 덕만의 듬직한 뒷모습을 보며 하늘이 우리 마을에 내린 참으로 귀하고 잘생긴 보배라며 입을 모아 칭찬을 아끼지 않았습니다. 하지만 이렇듯 누구에게나 흠잡을 데 없이 완벽하고 선해 보이는 덕만에게도 남모를 아주 깊은 고민거리가 하나 있었지요. 그것은 바로 낯선 사람들 앞에만 서면 입술이 바짝바짝 마르고 말이 목구멍에 턱 막혀버리는 심한 말더듬증이었어요. 아무도 없는 산속에 혼자 있을 때나 집에서 기르는 순한 짐승들과 가만히 눈을 맞추며 교감할 때는 청산유수처럼 자연스럽게 흘러나오던 말들이 누군가와 얼굴을 마주하고 대화를 나누려고만 하면 그만 어두운 숲속에서 길을 잃어버린 것처럼 말을 헤매고 말았습니다. 머릿속에는 상대방에게 전하고 싶은 따뜻한 말들이 하얀 구름처럼 둥둥 떠다니는데 막상 그 마음을 입 밖으로 꺼내려고 하면 가슴에 커다란 돌덩이가 얹힌 것처럼 숨이 턱턱 막혀왔지요. 온몸에 잔뜩 힘을 주고 입술을 달싹거려도 답답한 소리만 입안에서 맴돌다 흩어지기 일쑤였어요. 한참을 더듬거리며 진땀을 빼다 보면 상대방은 영문을 몰라 답답해하며 고개를 갸웃거렸고 그럴 때마다 덕만의 얼굴은 잘 익은 가을 홍시처럼 붉게 달아오르곤 했습니다. 덕만은 자신의 서투른 말솜씨가 혹여나 바쁜 다른 사람들의 시간을 빼앗고 폐를 끼칠까 늘 걱정하며 사람들의 시선을 조심스레 피하는 버릇이 생겼어요. 그런 상처 많은 덕만에게 어느 날 기적처럼 따뜻한 인연이 찾아왔으니 바로 이웃 마을에서 시집온 아내 복희였습니다. 복희는 체구는 작고 아담했지만 세상을 바라보는 눈망울이 맑은 밤하늘의 별빛처럼 초롱초롱하게 빛나는 아주 지혜롭고 차분한 여인이었지요. 처음 두 사람이 혼인을 맺었을 때 동네 아낙네들은 벙어리나 다름없이 말을 더듬는 덕만에게 시집온 고운 복희를 보며 우물가에 모여 앉아 뒤에서 쯧쯧 혀를 차며 안타까워했어요. 평생 남편의 다정한 말 한마디 제대로 듣지 못하고 답답해서 속이 터져 살 것이라며 자기 일처럼 섣부른 걱정을 늘어놓았지요. 하지만 복희의 생각은 겉모습만 보고 판단하는 마을 사람들과는 전혀 달랐습니다. 복희의 맑은 눈에 비친 덕만은 그 누구보다 투명한 영혼을 가졌고 행동으로 진실을 증명할 줄 아는 진짜 사내였어요. 어릴 적부터 말로만 번지르르하게 약속을 하고 뒤돌아서면
이익을 좇아 얼굴을 바꾸는 사람들을 수없이 보아왔던 복희에게 덕만의 묵묵함은 오히려 깊은 신뢰로 다가왔습니다. 복희는 덕만이 굳이 유창하고 화려한 말로 사랑을 속삭여주지 않아도 그의 투박한 손길에서 진심을 온전히 느낄 수 있었지요. 이른 아침 동이 트기도 전에 일어나 부엌 아궁이에 불을 지피려고 나가보면 덕만은 언제나 복희보다 먼저 일어나 산에서 주워 온 가장 단단하고 쓸만한 장작들을 골라 부엌 한켠에 예쁘게 쌓아두곤 했어요. 매서운 바람이 문풍지를 흔드는 추운 겨울날에는 복희가 덮을 이불자락 아래에 아궁이에서 따뜻하게 달궈진 둥근 기와장이나 숯불을 담은 작은 화로를 몰래 밀어 넣어 주었습니다. 그 말없는 세심한 배려에 복희는 매번 가슴 한구석이 뭉클해지고 콧잔등이 시큰해졌지요. 말은 비록 혀끝에서 더듬거리며 밖으로 나오지 못했지만 덕만의 행동 하나하나에는 아내 복희를 향한 짐작할 수 없이 깊고 뜨거운 애정이 듬뿍 담겨 있었습니다. 복희는 그런 남편의 마음을 읽어내는 데 있어서는 세상에서 가장 훌륭한 명창이자 마음의 통역사였어요. 햇살이 유난히 따스하게 마당을 비추던 어느 화창한 봄날이었습니다. 마을에서 가장 넓은 논밭을 가지고 농사를 크게 지으며 학식도 깊어 사람들의 존경을 받는 박영감이 뒷짐을 지고 헛기침을 하며 덕만네 살인문을 두드렸어요. 박영감은 다가오는 보름에 마을 전체가 모여 즐기는 큰 잔치가 열릴 예정인데 마을 공용 창고에 가득 쌓인 귀한 곡식과 잔치 물품들을 도둑맞지 않게 관리할 믿음직한 사람이 필요하여 덕만을 직접 찾아온 참이었지요. 덕만이 워낙 타고난 힘이 세고 남의 것을 탐내지 않는 정직한 성품을 가졌다는 것을 마을 사람 모두가 인정하고 있었기에 박영감도 깊은 고민 끝에 내린 중요한 결정이었습니다. 앞치마를 두르고 마당을 쓸던 복희가 얼른 다가가 반갑게 인사를 올리고 방 안에 있던 덕만을 대청마루로 불러내어 따뜻한 차를 한 잔 대접했어요. 마루 끝에 조심스럽게 걸터앉아 박영감의 제안을 경청하던 덕만은 마음속에서 벅찬 기쁨과 동시에 감당하기 힘든 커다란 두려움이 먹구름처럼 엄습하는 것을 느꼈습니다. 수많은 마을 사람들이 북적이는 잔칫날 그들 앞에서 큰 목소리로 물품을 나누어 주고 이리저리 지시를 내려야 한다는 생각에 벌써부터 넓은 이마에는 굵은 식은땀이 맺히기 시작했지요. 박영감은 찻잔을 천천히 내려놓으며 덕만의 눈을 지그시 바라보고 점잖게 말을 건넸습니다. 이복의 덕만, 자네가 우리 마을 창고의 묵직한 자물쇠 열쇠를 맡아준다면 이번 잔치가 아무런 탈 없이 아주 수월하게 돌아갈 것 같네만. 어떤가? 마을을 위해 자네가 수고를 한번 맡아보겠나. 박영감의 묵직하고 다정한 물음에 덕만은 긴장한 나머지 엉덩이를 들썩이며 어찌할 바를 몰랐습니다. 두 손을 무릎 위에 가지런히 모아 꽉 쥔 채로 연신 마른 침만 꿀꺽꿀꺽 삼켰지요. 덕만은 박영감의 믿음에 보답하겠다고 당차게 말하고 싶었으나 입술은 마치 풀로 붙여놓은 것처럼 떨어지지 않았어요. 억지로 입을 벌려보았지만 목구멍에서는 쇳소리 같은 거친 숨소리만 새어나올 뿐이었습니다. 덕만의 호흡이 점점 가빠지고 평소 선하던 얼굴 근육이 극도의 긴장감으로 뻣뻣하게 굳어가고 있었지요. 굵은 목줄기를 타고 식은땀이 주르륵 흘러내려 옷깃을 적시는 모습이 곁에 단정히 앉아 숨죽여 지켜보던 복희의 맑은 눈에 고스란히 들어왔어요. 복희는 조용히 자신이 들고 있던 찻잔을 소리 없이 내려놓으며 덕만의 굳은 어깨를 향해 괜찮다는 듯 따스한 눈빛을 보냈습니다. 그리고는 살랑이는 봄바람처럼 부드럽고 옥굿을 굴러가듯 차분한 목소리로 박영감을 향해 해사한 미소를 지으며 입을 열었지요. 영감님, 저희 서방님이 영감님의 그 바다같이 크신 믿음에 어찌나 깊이 감격하였는지 그만 목이
꽉 매어 감사의 말씀을 다 잊지 못하시네요. 배운 것 없고 부족한 사람에게 마을의 중대사를 믿고 맡겨주시니 뼈가 부서지는 한이 있어도 잔치에 쌀 한 톨 차질이 없도록 두 눈 부릅뜨고 창고를 지키겠다고 하십니다. 영감님의 은혜를 잊지 않겠다고 서방님의 가슴이 이토록 뛰고 있답니다. 복희의 맑고 정갈한 그 한마디에 덕만에 잔뜩 굳어있던 얼굴 근육이 봄눈 녹듯 마법처럼 스르러 풀려나갔어요. 덕만은 아내의 말에 동의하듯 아주 커다랗게 고개를 끄덕이며 참았던 안도의 한숨을 푹 내쉬었습니다. 박영감은 복희에 막힘없고 정갈한 말솜씨와 그 옆에서 순박하게 고개를 끄덕이는 덕만의 진심 어린 표정을 번갈아 바라보며 만족스럽게 껄껄 웃음을 터뜨렸습니다. 허허, 참으로 세상에 보기 드문 훌륭한 부부로고 부창부수라 하더니 자네 둘의 마음이 아주 방앗간의 찰떡처럼 쫀득하게 통하는구만. 내 덕만 자네의 그 변함없는 단단한 책임감과 부인의 놀라운 지혜를 믿고 마을 창고 열쇠를 흔쾌히 맡기고 가겠네. 박영감이 안심한 듯 너털 웃음을 지으며 자리에서 일어나 살인문을 나서자 덕만은 그제야 마루 기둥에 기대어 털썩 주저앉으며 크게 가슴을 쓸어내렸지요. 복희는 얼른 깨끗한 무명수건을 가져와 덕만의 넓은 이마와 목덜미에 맺힌 차가운 땀방울을 정성껏 닦아주었어요. 덕만은 자신을 대신해 어려운 자리를 모면하게 해준 아내에 대한 미안함과 깊은 고마움이 교차하는 촉촉하게 젖은 눈동자로 복희를 가만히 응시했습니다. 입술을 달싹이며 무언가 벅찬 감정을 전하려 애쓰는 덕만의 크고 투박한 두 손을 복희가 자신의 작은 양손으로 조심스레 포개어 꼭 부여잡았습니다. 서방님, 저는 서방님의 깊은 눈빛만 보아도 서방님이 지금 무슨 생각을 하시는지 바람에 흔들리는 나뭇가지 소리만 들어도 다 알 수 있답니다. 제 앞에서는 억지로 둥근 입술을 열어 말을 지어내려 힘겹게 애쓰지 않으셔도 되어요. 서방님의 착하고 든든한 마음이 이미 제 가슴속에 시냇물처럼 가득 차고 넘치는걸요. 복희의 다정하고 포근한 속삭임에 덕만은 코끝이 찡해져 오며 애꿎은 천장만 올려다보았지요. 그날 늦은 오후 두 사람은 다가올 마을 잔치 준비에 필요한 자잘한 물건들을 미리 살펴보기 위해 모처럼 장터로 나설 채비를 했습니다. 나른한 봄볕이 따사롭게 내려앉은 황토 흙길을 나란히 걸으며 덕만은 괜스레 어색한 마음에 짐짓 굵은 뒷짐을 지고 헛기침을 해보였지만 그의 곁을 종종 걸음으로 걷는 복희의 발걸음은 하늘을 나는 새의 솜털처럼 한없이 가벼웠어요. 오랜만에 북적이는 장터 나들이에 나선 예쁜 아내를 위해 덕만은 무언가 아주 특별하고 값진 선물을 하나 해주고 싶은 마음에 주머니 속에 깊이 챙겨 나온 엽전 꾸러미를 만지작거렸습니다. 사실 며칠 전부터 복희가 즐겨 입는 소매 끝이 해진 낡은 저고리가 내내 마음에 걸렸던 덕만은 장터 어기 좋은 목에 넓게 자리 잡은 비단장수의 화려한 난전 앞을 그냥 지나치지 못했지요. 난전 위에는 오색 찬란한 빛깔의 고운 비단들이 살랑이는 봄바람에 나부끼며 장터를 지나는 수많은 사람들의 눈길을 단숨에 사로잡고 있었습니다. 덕만은 멈춰서서 수많은 옷감들을 찬찬히 훑어보다가 그 중에서도 봄날의 진달래꽃을 그대로 옮겨놓은 듯 곱게 물든 분홍빛 명주 한 필에서 도무지 눈을 떼지 못했어요. 저렇게 곱고 눈부신 빛깔의 옷감을 넉넉히 끊어다 사랑하는 아내 복희에게 새 치마 저고리를 지어 입히면 온 동네에 핀 어떤 봄꽃보다 더 환하고 눈부시게 아름다울 것이라는 생각에 덕만의 너른 가슴이 또다시 북 올리듯 쿵쾅쿵쾅 뛰기 시작했지요. 덕만은 비단장수 앞으로 성큼 다가가 우뚝 섰지만 설레는 마음과 달리 굳어버린 혀는 좀처럼 움직여주질 않았습니다.
머릿속에는 당장 내 아내에게 가장 잘 어울릴 저 고운 명주를 달라는 씩씩하고 당당한 호통이 맴돌았지만 막상 입 밖으로 꺼내려 하자 목덜미만 붉게 달아오를 뿐이었어요. 비단장수는 커다란 사내가 눈을 부리부리하게 뜨고 말없이 옷감만 쳐다보자 의아한 표정으로 힐끗 쳐다보았습니다. 마음이 다급해진 덕만은 땀을 뻘뻘 흘리며 굵은 손가락을 들어 올려 분홍빛 명주를 가리키려고 안간힘을 썼지요. 하지만 야속하게도 잔뜩 굳어버린 어깨 탓에 손가락은 자꾸만 애꿎은 허공을 맴돌며 흔들렸습니다. 그렇게 비단장수 앞에서 진땀을 뻘뻘 흘리며 서툰 손짓만 반복하던 덕만의 곁으로 다가온 복희가 가만히 그의 굵은 소매를 잡아끌며 비단장수를 향해 한 걸음 앞으로 나섰습니다. 복희의 부드러운 손길이 닿자 당황하여 이리저리 허공을 맴돌던 덕만의 두 손이 그제야 길을 찾은 듯 조용히 제자리로 내려왔습니다. 복희는 붉어진 남편의 뺨을 향해 잔잔한 미소를 지어 보이고는 이내 비단장수를 향해 고개를 돌려 나긋나긋한 목소리로 말을 건넸지요. 저희 서방님이 제 낡은 옷차림이 마음에 걸리셨는지 저기 있는 진달래꽃 빛깔의 고운 명주를 보고 발걸음을 떼지 못하시네요. 서방님의 따뜻한 마음이 담긴 저 분홍빛 명주를 넉넉하게 끊어주시겠어요. 복희의 정갈하고 또렷한 말소리에 비단장수는 그제야 상황을 알아채고 무릎을 탁 치며 환하게 웃음 지었습니다. 아이고, 이보시게 젊은 신랑. 진작 그렇다고 말을 하지 그랬소. 내 물건을 팔러 팔도를 다 돌아다녀 보았지만 댁들처럼 눈빛만 보고도 마음을 알아채는 인꼬 부부는 참으로 처음 봅니다 그려. 비단장수의 넉살 좋은 칭찬에 덕만은 멋쩍은 듯 커다란 손으로 뒷머리를 극적였고 복희의 하얀 뺨에도 옅은 홍조가 피어올랐어요. 장수가 능숙한 솜씨로 자를 대고 명주를 서걱서걱 잘라내어 곱게 포장해 내밀자 덕만은 허리춤에서 소중히 간직해 온 엽전 꾸러미를 꺼내어 그의 손에 꼭 쥐어주었습니다. 정당한 값보다 넉넉하게 얹어준 엽전의 무게에 비단장수는 연신 고개를 숙이며 두 사람의 앞날에 복이 가득하기를 빌어주었지요. 분홍빛 명주가 담긴 보따리를 품에 꼭 안고 돌아오는 길, 덕만의 발걸음은 장터로 향할 때보다 훨씬 더 가볍고 경쾌했습니다. 길가에 피어난 이름 모를 들꽃들마저 두 사람을 향해 축하의 인사를 건네며 고개를 끄덕이는 것만 같았어요. 집에 도착하자마자 복희는 안방 아랫목에 고운 명주를 펼쳐놓고 남편의 다정한 마음씨를 쓰다듬듯 천천히 옷감을 매만졌습니다. 덕만은 그런 아내의 모습을 문지방 너머로 흐뭇하게 지켜보며 헛기침을 한 번 하고는 마당으로 나가 부지런히 도끼질을 시작했지요. 아내가 바느질에만 온전히 집중할 수 있도록 집안의 크고 작은 일들을 모조리 자신이 해놓으려는 덕만의 깊은 배려였습니다. 그날 밤부터 복희의 작은 손방에서는 늦은 시간까지 호롱불이 꺼지지 않았습니다. 사각사각 옷감을 마름질하는 소리와 바늘이 명주실을 끌고 가는 고운 소리가 달빛이 내려앉은 마당을 조용히 채웠지요. 덕만은 아내가 피곤할까 싶어 따뜻한 생강차를 끓여 방창호 앞에 살그머니 놓아두고는 밤이 깊어지도록 마루에 앉아 집신을 삼으며 곁을 지켰습니다. 그렇게 며칠이 지나고 마침내 복희의 정성 어린 바느질 끝에 눈부시게 고운 진달래빛 치마저고리가 완성되었어요. 새 옷을 곱게 차려입은 복희가 수줍은 미소를 지으며 방문을 열고 나오자 마당에서 지게를 손질하던 덕만은 그만 들고 있던 낫을 땅에 떨어뜨리고 말았습니다. 따스한 봄 햇살 아래 선 아내의 모습은 마치 하늘에서 갓 내려온 선녀처럼 아름다웠기에 덕만은 숨을 들이마시는 것조차 잊은 채 멍하니 복희를 바라보았지요. 서방님, 서방님의 고운 마음 덕분에 제가 호사를 누립니다. 참으로 감사합니다.
복희가 치맛자락을 살포시 쥐고 다소곳이 인사를 올리자 덕만은 감격에 겨워 그저 고개를 크게 끄덕이며 환한 웃음을 지어 보였습니다. 어느덧 마을 전체가 기다려온 큰 잔칫날이 밝았습니다. 이른 아침부터 마을 회관 앞 넓은 마당에는 차이를 치고 가마솥을 꺼는 촌부들의 활기찬 소리로 북적였어요. 덕만과 복희는 아침 일찍 채비를 마치고 마을 공용 창고로 향했습니다. 묵직한 자물쇠를 열고 창고 문을 밀어젖히자 그 안에는 지난 가을부터 정성껏 모아둔 귀한 쌀가마니와 콩, 소금, 그리고 잔치에 쓸 각종 마른 해산물들이 차곡차곡 쌓여 있었지요. 덕만은 박영감이 건네준 꼼꼼한 장부를 품에 안고 든든한 장승처럼 창고 문 앞을 지켜 섰습니다. 복희는 그 옆에 작은 소반을 놓고 앉아 북과 먹을 벼리며 남편을 도울 준비를 단단히 마쳤어요. 곧이어 잔치 음식을 장만하기 위해 마을 아낙네들과 사내들이 큼지막한 광주리를 이고 지며 창고 앞으로 줄을 서기 시작했습니다. 덕만은 속으로 크게 심호흡을 하며 긴장된 어깨를 곧게 폈지요. 덕만아, 떡을 빚을 맵쌀 2말하고 참기름 반 병만 내어다오. 앞집에 사는 이씨 아주머니가 첫 번째로 다가와 목록을 읊자 덕만은 고개를 끄덕이고는 창고 안으로 들어가 정확하게 쌀 2말의 무게를 달아내왔습니다. 말로 대답하는 대신 절도 있고 정확한 행동으로 자신의 역할을 훌륭히 수행해냈지요. 복희는 장부에 아리따운 글씨로 출납을 꼼꼼히 기록하며 곁에서 부드러운 목소리로 사람들에게 인사를 건넸습니다. 아주머니, 여기 쌀 2말과 참기름입니다. 무거우시니 조심히 들고 가셔요. 덕만의 우직한 힘과 복희의 친절한 설명이 더해지자 물건을 나누어 주는 일은 톱니바퀴가 맞물려 돌아가듯 아무런 마찰 없이 아주 순조롭게 진행되었어요. 평소 덕만이 말을 더듬는 것을 알기에 잔치 물품 배분에 차질이 생길까 은근히 걱정하던 사람들도 찰떡처럼 손발이 맞는 부부의 일처리를 보며 감탄을 금치 못했습니다. 그런데 해가 중천으로 솟아올라 이마에 땀방울이 송글송글 맺힐 무렵 평소 욕심이 많기로 소문난 아랫마을의 칠성이 커다란 지게를 지고 창고 앞에 나타났습니다. 칠성은 헛기침을 크게 하며 거드름을 피우더니 복희가 앉아있는 소반 앞을 가로막고 섰지요. 이복의 덕만, 박영감님께서 이번 잔치에 우리 아랫마을 사람들이 수고가 많다며 특별히 밀가루 한 포대와 말린 북어 10마리를 더 내어주라고 하셨네. 어서 그것들을 실어주시게. 칠성의 당당한 요구에 덕만의 짙은 눈썹이 꿈틀거렸습니다. 품에 안고 있는 박영감의 장부에는 아랫마을에 추가로 물건을 내어주라는 내용이 단 한 줄도 적혀 있지 않았기 때문이지요. 덕만은 단호한 표정으로 고개를 젓고는 손가락으로 장부를 톡톡 두드리며 물건을 줄 수 없다는 뜻을 강하게 내비쳤습니다. 그러자 칠성은 얼굴을 붉히며 언성을 높이기 시작했어요. 아니, 이 답답한 사람이 영감님께서 구두로 약속하신 일인데 융통성 없이 왜 이리 뻣뻣하게 구는 겐가. 내 말을 못 믿겠다는 것이요. 칠성이 막무가내로 창고 안으로 발걸음을 들이밀려 하자 덕만은 커다란 산처럼 그의 앞을 가로막고 섰습니다. 입술을 깨물며 무어라 말을 하려 했지만 당황하고 화가 난 탓에 입에서는 또다시 거친 숨소리만 새어나올 뿐이었지요. 자칫하면 큰 다툼으로 번질 수도 있는 아슬아슬한 상황에 주변에 모여있던 사람들의 웅성거림이 커졌습니다. 그때 조용히 장부를 살피던 복희가 자리 창고에서 일어나 칠성을 향해 다가갔어요. 복희의 얼굴에는 여전히 봄바람 같은 부드러운 미소가 번져 있었지만 맑은 눈빛만큼은 밤하늘의 별처럼 단호하고 매서웠습니다. 칠성 아저씨, 저희 서방님이 영감님의 명을 거역하려는 것이 어찌 아니겠습니까?
복희의 차분하고도 명료한 목소리가 소란스럽던 창고 앞마당을 단숨에 가라앉혔지요. 복희는 칠성과 주변 사람들을 한 번씩 둘러보고는 품위 있는 자태로 말을 이어나갔습니다. 서방님은 지금 영감님의 귀한 물건을 지키는 문지기입니다. 이곳에 적힌 장부의 글귀 하나하나가 곧 영감님의 엄중한 말씀과도 같지요. 아저씨의 말씀대로 영감님께서 은혜를 베푸신 것이 맞다면 분명 이곳을 지나는 길에 언지를 주시거나 새로운 장부를 내려주셨을 텐데 아직 전해 들은 바가 없어 서방님이 크게 난처해하고 계십니다. 만약 저희가 아저씨의 말씀만 듣고 함부로 곡식을 내어주었다가 나중에 장부의 숫자가 맞지 않아 영감님께 누를 끼치게 된다면 그 책임은 어찌 다 감당할 수 있겠습니까? 복희의 조리 있고 이치에 맞는 설명에 칠성의 기세가 한풀 꺾이고 말았습니다. 주변에 모인 사람들도 복희의 말에 고개를 끄덕이며 칠성을 향해 의심스러운 눈초리를 보내기 시작했어요. 궁지에 몰린 칠성은 헛기침을 연신 해대며 뒷걸음질을 쳤습니다. 그런가. 영감님께서 아직 기별을 안 넣으셨단 말이지. 내 참 바쁘셔서 깜빡하신 모양이구만. 알겠네. 내가 영감님을 직접 뵙고 다시 확인을 받아오도록 하지. 칠성은 지게를 고쳐 메고는 황급히 사람들 틈을 빠져나가 도망치듯 자리를 떠났습니다. 자칫 몸싸움으로 번질 뻔했던 상황이 복희의 지혜로운 말 한마디에 피 한 방울 흘리지 않고 평정된 것이지요. 칠성의 뒷모습이 멀어지자 덕만은 크게 안도의 한숨을 내쉬며 굳게 쥐고 있던 주먹에 힘을 풀었습니다. 복희는 소매를 들어 덕만의 이마에 맺힌 굵은 땀방울을 훔쳐주며 아무 일도 없었다는 듯 다정하게 눈을 맞추었지요. 덕만의 투박한 큰 손이 아내의 작은 어깨를 살포시 감싸 안았습니다. 그 투박하고 따스한 손길에 복희는 고개를 살며시 돌려 남편과 시선을 맞추었습니다. 자신을 지켜주려는 덕만의 넓은 가슴과 든든한 어깨에서 전해지는 묵직한 온기가 복희의 마음을 잔잔한 호수처럼 편안하게 만들어 주었지요. 덕만은 소란이 잦아들고 다시 창고 앞이 평온을 되찾자 그제야 참았던 숨을 길게 내쉬며 뭉쳤던 어깨 근육을 가볍게 풀었습니다. 사람들은 언제 바짝 긴장했었냐는 듯 다시 삼삼오오 모여 담소를 나누며 차례대로 줄을 서서 각자 필요한 물품들을 받아가기 시작했어요. 덕만은 다시 창고 안으로 들어가 부지런히 곡식 포대를 나르고 마른 건어물들을 꺼내어 사람들의 광주리에 조심스럽게 담아주었습니다. 복희는 소반 앞에 단정하게 앉아 붓에 먹물을 듬뿍 묻혀 장부에 하나하나 정성스럽게 기록을 남겼습니다. 덕만이 무거운 짐을 번쩍 들어 올려 나를 때마다 복희는 그의 이마에 맺힌 땀방울을 눈으로 좇으며 마음속으로 남편의 수고를 덜어주고자 애썼지요. 덕만은 굳이 말을 하지 않아도 복희가 장부에 붓을 대는 소리만 듣고도 다음 사람에게 내어줄 물건의 양을 정확하게 가늠하여 척척 준비해 내왔습니다. 어떤 아낙네가 무나 배추를 더 달라고 떼를 쓰려 하면 복희가 먼저 부드러운 미소로 장부의 규정을 설명하며 아쉬운 마음을 달래주었고 덕만은 그 틈을 타서 슬쩍 덤으로 얹어줄 수 있는 작은 시래기 한 줌을 아낙네의 바구니에 조용히 넣어주곤 했어요. 원칙을 지키면서도 이웃 간의 정을 잃지 않는 두 사람의 현명한 일처리에 마을 사람들의 얼굴에는 어느새 흐뭇한 미소가 번져갔습니다. 해가 서쪽으로 뉘엿뉘엿 기울어갈 무렵 창고 주변의 열기도 한풀 꺾이고 길게 늘어섰던 줄도 끝이 보이기 시작했습니다. 텅 비어가는 창고 안을 정리하며 덕만이 빗자루를 들고 바닥에 떨어진 나달들을 조심스레 쓸어 담고 있을 때 살인문 너머로 헛기침 소리가 들려왔지요. 커다란 부채를 여유롭게 붙이며 나타난 사람은 다름 아닌 마을의 어른 박영감이었습니다.
종일 고생하는 덕만과 복희 부부가 혹여나 지치지 않았을까 걱정되는 마음에 떡과 과일을 챙겨 들고 직접 발걸음을 한 것이었어요. 복희가 얼른 자리에서 일어나 치맛자락을 정돈하고 다소곳하게 고개를 숙여 인사를 올리자 창고 안에서 뒷정리를 하던 덕만도 서둘러 빗자루를 내려놓고 뛰어나와 허리를 깊이 숙였습니다. 박영감은 덕만의 땀에 젖은 적삼과 복희의 단정한 장부를 번갈아 바라보며 흡족한 미소를 지어 보였습니다. 종일 잔치 물품을 내어주느라 참으로 고생이 많았네. 내 오는 길에 아랫마을 칠성이 녀석을 우연히 마주쳤다네. 그 녀석이 잔뜩 주눅이 들어서는 부인에게 혼인한 이야기를 낱낱이 고백하더군. 내가 말실수를 한 것을 빌미 삼아 곡식을 더 챙기려 했다며 싹싹 비는 꼴을 보아하니 자네 부부가 아니었다면 마을 창고가 거덜날 뻔했어. 박영감의 칭찬에 덕만은 얼굴이 붉어지며 손사래를 쳤고 복희는 그저 고개를 살짝 숙인 채 수줍은 미소를 지었습니다. 덕만 자네의 굳은 심지와 복희 부인의 그 총명함이 우리 마을의 큰 자산이네. 내 두 사람의 수고를 잊지 않고 잔치가 끝난 뒤에 크게 치하할 것이니 오늘은 이만 푹 쉬고 내일 본 잔치에서 마음껏 즐기시게나. 박영감이 챙겨온 새알심이 가득 든 호박죽 뚝배기와 달콤한 약과를 마루 끝에 조심스레 올려두고 돌아가자 덕만과 복희는 서로의 얼굴을 마주보며 소리 없는 웃음을 터뜨렸습니다. 다음 날 아침 날이 밝기가 무섭게 마을 공터에서는 본격적인 잔치 준비로 왁자지껄한 소리들이 울려 퍼졌습니다. 마당 한가운데에는 장정 서너시 둘러앉아도 남을 만큼 커다란 무쇠 가마솥 여러 개가 걸렸고 그 아래로는 벌겋게 타오르는 장작불이 타닥타닥 경쾌한 소리를 내며 마을의 생기를 더해주고 있었어요. 고소한 참기름 냄새와 지글지글 전을 부치는 소리가 코끝을 간지럽히고 여기저기서 일손을 돕느라 분주하게 움직이는 사람들의 발걸음이 무척이나 가벼워 보였습니다. 덕만은 소매를 걷어붙이고 가장 힘든 일이 있는 곳으로 묵묵히 다가가 힘을 보탰지요. 장정 여럿이 끙끙대며 옮겨야 하는 절구통을 혼자서 번쩍 들어다 제자리에 놓아주고 장작이 떨어지면 어느새 산더미처럼 참나무를 폐허와 아궁이 옆에 가지런히 쌓아두었습니다. 마을 잔치의 하이라이트인 떡매치기 시간이 다가오자 사람들의 시선은 자연스럽게 덕만을 향했습니다. 김이 모락모락 나는 갓 지은 찹쌀밥이 넓고 평평한 떡판 위에 쏟아지자 덕만은 사람 몸통만 한 커다란 나무 떡매를 양손으로 꽉 쥐고 섰지요. 덕만의 굵은 팔뚝에 핏대가 선명하게 솟아오르고 이내 묵직한 떡매가 허공을 가르며 찰진 떡 반죽 위로 힘차게 떨어졌습니다. 철썩철썩 소리가 마을 공터를 울릴 때마다 구경하던 사람들은 일제히 추임새를 넣으며 흥을 돋우었어요. 그런데 떡매치기는 혼자 힘으로만 되는 것이 아니라 반죽이 판에 달라붙지 않게 물을 묻힌 손으로 재빠르게 떡을 뒤집어주는 사람과의 호흡이 가장 중요했습니다. 자칫 박자가 어긋나면 떡매에 손을 다칠 수도 있는 아주 위험하고 섬세한 작업이었지요. 덕만의 맞은편에는 복희가 소매를 걷어붙이고 맑은 물이 담긴 동이를 옆에 둔 채로 무릎을 꿇고 앉았습니다. 덕만이 떡매를 들어 올리는 찰나의 순간 복희의 작고 야무진 손이 물을 머금고 반죽 밑으로 들어가 잽싸게 떡을 뒤집어 엎었어요. 덕만이 숨을 들이마시고 떡매를 내리칠 때는 이미 복희의 손이 안전한 곳으로 빠져나온 뒤였습니다. 덕만이 굳이 박자를 맞추려 소리를 내지 않아도 복희는 덕만의 어깨 근육이 움직이는 모양과 숨소리만 듣고도 정확히 들어갈 때와 빠질 때를 귀신같이 알아챘지요. 커다란 곰 같은 덕만과 날렵한 제비 같은 복희의 완벽한 떡매치기는 마치 한 편의 아름다운 춤을 보는 것처럼 경이로웠습니다. 마을 사람들은 부부의 그 찰떡 같은 호흡에 감탄하며
입을 다물지 못했고 덕분에 떡은 그 어느 해보다 쫄깃하고 맛깔나게 완성되었어요. 오후가 되자 잔치의 열기는 더욱 뜨거워졌습니다. 풍물패의 신나는 꽹과리 소리와 장구 소리가 마을 뒷산에까지 메아리 쳤고 알록달록한 고가를 쓴 아이들은 마당을 가로지르며 술래잡기를 하느라 여념이 없었지요. 복희는 갓 쪄낸 시루떡을 먹기 좋게 썰어 접시에 담아 어르신들 상으로 부지런히 날랐습니다. 종일 땀을 흘리며 무거운 짐을 나른 덕만은 잔치상 구석에 조용히 쭈그리고 앉아 남은 막걸리를 한 모금 들이키며 목을 축이고 있었어요. 사람들이 붐비는 곳을 피하려는 덕만의 오랜 습관이었지만 그의 눈길만큼은 언제나 이리저리 바쁘게 움직이는 아내 복희의 동선을 따뜻하게 쫓고 있었습니다. 그때 바람이 세차게 불면서 잔치상 위로 그늘을 만들어주던 커다란 차일의 기둥 하나가 삐걱거리며 기우뚱하는 아찔한 상황이 벌어졌습니다. 차일 아래에는 나이 지긋한 할머니들이 모여 앉아 빈대떡을 드시고 계셨기에 자칫 기둥이 쓰러지면 큰 사고로 이어질 수 있는 찰나였지요. 사람들의 비명소리가 터져나오는 순간 구석에 앉아있던 덕만이 표범처럼 날래게 몸을 날렸습니다. 덕만은 쓰러지는 육중한 나무 기둥을 넓은 등짝과 두 팔로 온전히 받아내며 버티고 섰어요. 쿵 하는 둔탁한 소리와 함께 기둥의 무게가 덕만의 어깨를 짓눌렀지만 덕만은 두 발을 흙바닥에 깊이 박고 이 악물며 기둥이 땅에 닿지 않도록 필사적으로 버텼습니다. 갑작스러운 사고에 사람들은 우왕좌왕하며 혼비백산하여 소리만 지를 뿐 선뜻 다가가 기둥을 세울 엄두를 내지 못하고 있었지요. 덕만의 이마에서는 굵은 핏대가 터질 듯이 솟아올랐고 숨은 턱 밑까지 차올랐지만 그는 할머니들이 대피할 때까지 결코 힘을 빼지 않았습니다. 덕만은 다급한 마음에 사람들에게 소리쳐 도움을 청하고 싶었지만 목구멍에서는 그저 거칠고 쇳소리 섞인 신음만 새어나올 뿐이었어요. 그 절체절명의 순간 저 멀리서 떡 접시를 나르던 복희가 쟁반을 내팽개치고 바람처럼 달려왔습니다. 복희는 기둥 아래에서 사색이 되어 버티고 있는 남편의 모습을 보자마자 단숨에 상황을 파악하고는 치맛자락을 동여매며 사람들을 향해 크고 또렷한 목소리로 외쳤지요. 젊은 장정들은 어서 뛰어와서 서방님과 함께 기둥의 밑동을 받치세요. 어르신들은 다치지 않게 차일 밖으로 안전하게 빠져나가시고요. 어서요. 서방님의 팔에 힘이 빠지기 전에 서둘러야 합니다. 복희의 차분하면서도 단호한 지시에 그제야 정신을 차린 동네 청년 서너시 후다닥 달려들어 기둥의 아랫부분을 굳세게 맞잡았습니다. 청년들이 힘을 보태자 짓눌렸던 덕만의 어깨에 조금 여유가 생겼고 복희는 재빨리 할머니들을 부축하여 안전한 공터 쪽으로 모셨어요. 모든 사람이 무사히 대피한 것을 확인한 복희가 남편을 향해 고개를 강하게 끄덕이자 덕만과 청년들은 하나 둘 셋 구호에 맞추어 기울어진 차의 기둥을 원래의 위치로 번쩍 들어 올려 튼튼하게 다시 박아 넣었습니다. 위기의 순간이 무사히 넘어가자 마을 공터에는 잠시 무거운 정적이 흘렀다가 이내 우레와 같은 박수갈채와 환호성이 쏟아졌습니다. 사람들은 흙투성이가 된 덕만의 등을 두드리며 그의 엄청난 괴력과 용기에 찬사를 보냈고 위급한 상황에서도 이성을 잃지 않고 사람들을 통솔한 복희의 지혜에 혀를 내둘렀지요. 어르신들은 덕만의 두 손을 꼭 부여잡고 생명의 은인이라며 눈물을 글썽였고 덕만은 그저 멋쩍은 웃음을 지으며 붉어진 얼굴을 푹 숙인 채 머리만 긁적였습니다. 복희는 군중의 틈바구니로 다가가 수건으로 덕만의 얼굴에 묻은 흙먼지를 정성껏 털어주었어요. 아무 말 없이 자신의 얼굴을 닦아주는 아내의 다정한 손길에서 덕만은 세상을 다 가진 듯한 평온함을 느꼈습니다.
어느덧 서쪽 하늘이 붉게 물들고 저녁 노을이 마을에 부드럽게 내려앉았습니다. 잔치 마당에는 높이 솟은 장대 위로 알록달록한 청사초롱들이 하나둘 불을 밝히며 낮과는 또 다른 운치 있고 낭만적인 밤의 축제를 알리고 있었지요. 시끌벅적했던 흥부는 조금 가라앉고 이제는 마을 사람들이 옹기종기 모여 앉아 따뜻한 국밥에 탁주를 곁들이며 그동안 밀린 이야기꽃을 피우는 정겨운 시간이 되었습니다. 덕만은 종일 고생한 아내를 위해 사람들의 발길이 드문 선앙당 곁에 커다란 느티나무 아래 평상으로 복희를 이끌었어요. 바람이 스칠 때마다 나뭇잎들이 사르륵 소리를 내며 흔들렸고 평상 위로는 은은한 달빛이 포근하게 쏟아져 내렸습니다. 덕만은 양손 가득 맛있는 전과 떡, 과일이 푸짐하게 담긴 그릇을 들고 와 평상 위에 정갈하게 내려놓았습니다. 그리고는 품속에서 조심스레 무언가를 꺼내어 복희의 치맛자락 위에 살며시 올려놓았지요. 그것은 낮에 장작을 패러 뒷산에 올랐을 때 덕만이 아내의 분홍빛 명주 옷과 참 잘 어울리겠다며 꺾어온 작고 여린 연분홍빛 진달래꽃 한 송이였습니다. 행여나 꽃잎이 상할까 겉옷 품속 가장 깊은 곳에 하루 종일 소중하게 간직해 둔 남편의 그 다정하고 순박한 마음에 복희의 눈시울이 순식간에 붉어졌어요. 화려한 금비녀나 은가락지는 아니었지만 그 어떤 값진 보석보다 덕만의 깊은 사랑과 진심이 담긴 눈부신 선물이었습니다. 복희는 조심스레 꽃송이를 들어 올려 얼굴 가까이 대고 달콤한 꽃향기를 깊게 들이마셨습니다. 그리고는 덕만의 손을 끌어당겨 자신의 따뜻한 두 뺨에 가져다 대었지요. 서방님. 서방님의 마음은 이 꽃보다 훨씬 더 붉고 아름답습니다. 세상에서 가장 든든하고 다정한 서방님을 만나 저는 매일매일이 구름 위를 걷는 것처럼 행복하답니다. 복희의 진심 어린 고백에 덕만의 입가에는 솜사탕처럼 달콤하고 부드러운 미소가 번져갔습니다. 굳이 길고 화려한 말로 대답하지 않아도 덕만의 크고 따뜻한 손이 복희의 뺨을 어루만지는 그 느릿한 손길 안에는 천마디 만마디의 사랑한다는 외침이 고스란히 담겨 있었어요. 밝은 보름달이 두 사람의 머리 위로 하얀 달빛을 아낌없이 쏟아부으며 평화로운 밤의 정취를 더욱 깊어지게 만들었습니다. 그 달빛 아래서 덕만은 복희의 좁은 어깨를 조심스레 감싸 안으며 평상에서 천천히 일어났습니다. 밤이 제법 깊어지면서 귓가를 스치는 바람에 서늘한 기운이 묻어나자 행여 아내가 감기라도 걸릴까 염려되었던 덕만의 다정한 배려였지요. 두 사람은 마주 잡은 두 손에 서로의 따뜻한 체온을 의지하며 시끌벅적하고 정겨웠던 잔치 마당을 뒤로하고 고요한 집을 향해 아주 느릿한 걸음을 옮겼어요. 발길이 닿는 구불구불한 흙길 위로는 둥근 보름달이 쏟아내는 하얀 은빛 무리가 곱게 부서져 내려 굳이 매캐한 호롱불을 밝혀들지 않아도 가야 할 길을 환하게 비추어 주었습니다. 발걸음을 뗄 때마다 스치는 풀숲에서는 이름 모를 가을 풀벌레들이 잔잔하고 청아한 목소리로 밤의 평화를 찬양하는 연주를 시작했고 등 뒤로 아스라이 멀어지는 마을 사람들의 두렁거리는 웃음소리는 마치 어린 시절 어머니가 불러주시던 자장가처럼 아득하고 포근하게 귓가를 맴돌았어요. 복희는 한 손으로는 이슬에 젖을세라 고운 치맛자락을 가볍게 움켜쥐고 다른 한 손으로는 덕만이 수줍게 꺾어준 연분홍빛 진달래꽃을 가슴 한가운데 소중히 품은 채 세상 그 어떤 화려한 귀부인보다도 더 행복하고 충만한 걸음을 내디뎠습니다. 덕만은 그런 아내의 사뿐한 걸음걸이에 맞추어 평소의 넓은 보폭을 절반으로 뚝 줄인 채 커다랗고 듬직한 그림자가 되어 묵묵히 그 곁을 지켰지요. 오붓한 밤길을 걸어 익숙한 초가집 살인문을 조심스레 열고 마당에 들어서자
언제나처럼 꼬리를 살랑이며 반겨주는 늙은 누렁이의 정겨운 숨소리가 두 사람의 귀환을 반갑게 맞이했습니다. 덕만은 피곤한 몸을 이끌고 곧장 안방으로 향하지 않고 외양간으로 먼저 발길을 돌려 소구유의 여물을 넉넉하게 채워주고 서늘한 밤 공기를 막아줄 거적대기를 꼼꼼하게 덮어준 뒤에야 비로소 안방으로 들어와 무거운 몸을 뉘었어요. 해가 떠오를 때부터 달이 중천에 뜰 때까지 온종일 잔치 물품을 신경 쓰고 무거운 짐을 나르느라 온몸의 근육이 비명을 지르며 욱신거리고 있었지만 그의 마음속 깊은 곳은 하늘을 나는 새의 깃털처럼 가볍고 상쾌했습니다. 복희는 부엌으로 들어가 가마솥에 따뜻한 물을 넉넉히 데워 깨끗한 무명수건을 푹 적신 뒤 방으로 돌아와 남편의 흙먼지 묻은 거칠어진 손발을 아주 정성껏 닦아주었어요. 수많은 세월의 흔적이 고스란히 남아 굳은 살이 단단하게 박힌 덕만의 넓고 투박한 발바닥을 부드럽게 문지르며 복희는 가슴속에서 뭉클하게 차오르는 감정을 억누르지 못하고 말없이 맑은 눈물을 한 방울 툭 떨구었습니다. 그 작고 투명한 한 방울의 눈물 속에는 가족을 위해 그리고 이웃을 위해 묵묵히 헌신하는 남편을 향한 한없이 깊은 고마움과 애틋함이 모두 진하게 녹아 있었지요. 덕만은 자신의 발을 어루만지는 아내의 부드럽고 따스한 손길에 굳어있던 온몸의 긴장을 풀며 스르러 무거운 눈꺼풀을 감고 평온하고 달콤한 꿈나라로 깊이 빠져들었습니다. 그렇게 고단한 하루의 피로가 평화로운 수면 속으로 잦아들 무렵이었습니다. 자정이 훌쩍 넘어 새벽으로 향해 가는 깊은 밤이 되자 잠잠했던 창호지를 흔드는 바람의 기세가 무언가 심상치 않게 변하기 시작했어요. 구름 한 점 없이 맑고 투명하던 밤하늘에 어디서 몰려왔는지 시커먼 먹구름이 순식간에 달빛을 집어삼키며 덮여오더니 이내 후두둑 후두둑 굵고 묵직한 빗방울이 마른 마당과 초가지붕 위로 맹렬하게 떨어지는 소리가 들려왔습니다. 나른하고 포근한 봄비치고는 제법 요란하고 거센 소리를 내며 쏟아지는 빗줄기에 선잠이 들었던 복희가 먼저 불안감을 느끼고 맑은 눈을 번쩍 떴습니다. 빗방울이 마당 구석에 놓인 둥근 장독대를 요란하게 때리는 소리가 시간이 갈수록 점점 거세지자 복희의 명석한 머릿속에는 번뜩이고 지나가는 걱정스러운 생각 하나가 스치고 지나갔지요. 그것은 바로 읍내로 나가는 길목 마을 끝자락에 가족 하나 없이 홀로 외롭게 사시는 이 할머니네. 낡은 초가지붕이 지난번 불어닥친 거센 강풍의 절반쯤 흉하게 날아가 임시로 얇은 집단만 엉성하게 덮어두었던 아슬아슬한 일이 떠올랐던 것입니다. 만약 이대로 요란하고 차가운 비바람이 밤새 몰아치게 된다면 늙고 병들어 거동조차 불편한 할머니가 주무시는 방 안으로 얼음장같이 차가운 빗물이 속절없이 새어들어 방을 물바다로 만들 것이 불보듯 뻔한 일이었어요. 복희가 자리에서 조심스레 일어나 어둠 속에서 행여 남편이 깰까 소리를 죽이며 바스락거리며 두툼한 겉옷을 챙겨 입으려 하던 바로 그 순간이었습니다. 세상 모르고 골아떨어졌던 덕만도 아내의 그 아주 옅은 기척과 창호지를 때리는 심상치 않은 빗소리를 본능적으로 느끼고 번쩍 눈을 떴습니다. 덕만은 비몽사몽 잠이 덜 깬 몽롱한 정신 속에서도 지붕을 때리는 억수 같은 빗소리를 듣자마자 지혜로운 아내가 지금 어두운 방 안에서 홀로 무엇을 이토록 깊이 걱정하며 채비를 서두르고 있는지 단번에 알아차렸지요. 두 사람은 칠흑같이 캄캄한 방 안에서 굳이 불을 밝힐 촛불을 켜지 않고도 어둠 속에서 서로를 향한 걱정과 이웃을 향한 연민의 눈빛을 완벽하게 읽어냈습니다. 덕만은 굳이 왜 이 한밤중에 어딜 가려느냐고 묻는 대신 아무 말 없이 고개를 깊게 끄덕이고는 복희보다 한 발 먼저 훌쩍 일어나 차가운 마루로 성큼성큼 나갔습니다.
그는 비를 조금이라도 덜 맞게 해줄 지프로 엮은 커다란 도롱이를 2개 꺼내어 하나는 자신의 떡 벌어진 넓은 어깨에 두르고 다른 하나는 복희의 좁은 어깨 위에 비가 새지 않도록 아주 꼼꼼하게 덮어 씌워주었어요. 그리고 헛간 구석에 비상용으로 잘 말려 쌓아두었던 질기고 튼튼한 칡넝쿨, 동아줄 뭉치와 비바람을 막아줄 널찍하고 두꺼운 거적대기를 어깨에 번쩍 둘러매고 비바람이 미친 듯이 몰아치는 캄캄한 밤길로 망설임 없이 나섰습니다. 복희는 바람에 불씨가 꺼지지 않도록 한지로 겹겹이 싼 대나무 창이 달린 조망만한 등불을 조심스레 들고 덕만이 앞서 걸으며 만들어내는 커다란 발자국을 따라 조심조심 조용한 걸음을 옮겼지요. 갑작스러운 폭우로 인해 금세 미끄러운 진흙탕이 되어버린 험난한 흙길 위에서 덕만은 혹여나 뒤따르는 아내가 돌부리에 걸려 넘어지기라도 할까? 수시로 걸음을 멈추고 뒤를 돌아보며 커다란 손을 내밀어 든든하게 이끌어 주었습니다. 사납게 몰아치는 비바람 탓에 머리 위로 받쳐든 우산 따위는 아무런 소용이 없었고 거센 빗줄기가 뺨을 때렸지만 두 사람이 굳게 맞잡은 손에서 전해지는 뜨거운 온기만큼은 차가운 비바람도 결코 식히지 못했어요. 빗물을 뚫고 힘겹게 마을 끝자락 이할머니의 허름한 집 앞에 다다르자 어둠 속에서 등불에 비친 풍경은 복희가 우려했던 대로 처참했습니다. 지붕 수리를 마치지 못해 임시로 허술하게 덮어둔 지붕의 마른 볏짚들이 비바람에 이리저리 속절없이 날리며 흩어지고 있었지요. 불 꺼진 어두운 방 안에서는 지붕 사이로 줄줄 새어 들어오는 빗물을 피하느라 어찌할 바를 몰라 당황한 이할머니의 처량하고 애처로운 마른 기침 소리만이 방문 틈을 타고 슬프게 새어나오고 있었지요. 덕만은 한치의 망설임도 없이 어깨에 맨 짐을 추스르고 비바람을 뚫고 미끄러운 사다리를 밟고 지붕 위로 성큼성큼 단숨에 기어 올라갔습니다. 복희는 비가 들이치는 마당 한가운데 우뚝 서서 치맛자락이 젖는 것도 아랑곳하지 않은 채 등불을 까치발을 들고 최대한 높이 들어 올려 남편이 위험한 빗속에서 작업할 곳을 환하게 비추어 주었어요. 차가운 빗물이 눈을 찌르고 세찬 비바람이 커다란 체구마저 휘청이게 했지만 덕만은 흔들림 없는 단단한 바위처럼 엎드려 가져온 두꺼운 거적대기를 구멍난 지붕 위에 빈틈없이 넓게 펼쳐 덮었습니다. 그리고는 어깨에 메고 온 굵은 칡넝쿨 동아줄을 재빨리 풀러 지붕 양쪽을 지탱하는 단단한 기둥에 야무지게 동여매기 시작했지요. 덕만의 억센 팔뚝에 핏대가 솟으며 밧줄을 팽팽하게 잡아당겨 묶을 때마다 위태롭게 펄럭이던 젖은 거적대기가 지붕에 찰싹 달라붙으며 방 안으로 쏟아지던 빗물의 침투를 완벽하고 튼튼하게 막아주었습니다. 복희는 아래에서 덕만의 거친 숨소리와 움직이는 실루엣에 맞추어 빛의 방향을 섬세하게 조절하며 묵묵하고 완벽한 조수 역할을 해냈어요. 지붕 위에서 밧줄을 모두 매듭 짓고 무사히 사다리를 타고 내려온 덕만이 거칠게 빗물을 털어내며 좁은 마루에 우뚝 서자 복희가 재빨리 다가가 젖은 등불을 마루 끝에 내려놓고 남편의 물이 뚝뚝 떨어지는 젖은 소매를 두 손으로 꽉 짜주었습니다. 그제야 거센 빗소리 사이로 밖에서 들려오는 분주한 인기척을 눈치챈 이할머니가 떨리는 손으로 호롱불을 켜고 등 굽은 허리를 힘겹게 이끌며 낡은 방문을 삐걱이며 조심스레 열었지요. 천장에서 속절없이 뚝뚝 떨어지며 방 안을 적시던 차가운 빗방울이 거짓말처럼 뚝 멈추자 두려움과 추위에 떨던 이할머니는 어둠 속에서 구원자를 만난 듯 반갑고 놀라운 표정을 지었습니다. 아이고, 이 비바람이 몰아치는 캄캄한 밤중에 대체 뉘신가. 방 안으로 홍수처럼 새어들던 비가 멈춘 것을 보아하니 누군가 지붕을 단단히 손봐준 모양인데 늙고 힘없는 이 혼자 사는 낡은 집에 누가 이리 고마운 발걸음을 하셨소.
할머니가 가늘게 떨리는 애처로운 목소리로 묻자 툇마루 아래에 서 있던 복희가 사뿐히 한 걸음 앞으로 다가가 할머니의 차갑게 식은 앙상한 두 손을 양손으로 따뜻하게 꼭 맞잡았습니다. 할머니 놀라지 마셔요. 저기 달 너머 고개 밑에 사는 덕만네입니다. 밤사이 비바람이 워낙 거세어 지난번 덜 고친 지붕이 걱정되어 저희 서방님과 잠시 살피러 다녀가는 길이니 이제 빚을 염려 마시고 아무 걱정 마시고 따뜻하게 편히 주무셔요. 손을 감싸오는 복희의 다정하고 포근한 목소리를 확인한 이 할머니는 그제야 굳었던 가슴을 쓸어내리며 깊은 안도의 한숨을 내쉬고는 눈앞에 선덕만과 복희의 젖은 소매를 번갈아 더듬으며 쓰다듬었습니다. 아이고 이를 어찌하면 좋을꼬. 낮에 그 큰 마을 잔치를 치르느라 온몸이 부서지게 고단한 몸일 텐데 아무짝에도 쓸모없는 이 늙은이 하나 살리겠다고 무서운 비바람을 뚫고 오다니. 하늘이 우리 마을에 굽어 살피라고 내린 날개 없는 천사들이 따로 없구만. 내 눈 감기 전에 이 크고 귀한 은혜를 어찌 다 갚는단 말이오. 할머니의 깊게 주름진 두 눈에서 진심 어린 고마움의 눈물이 주르륵 흘러내리자 덕만은 허허하고 사람 좋은 웃음을 지으며 커다랗고 투박한 손으로 할머니의 굽은 어깨를 가볍고 다정하게 토닥여 주었습니다. 굳이 길고 유창한 말로 위로를 건네지 않아도 이웃의 아픔과 위기를 결코 외면하지 못하는 덕만의 한없이 선하고 맑은 진심이 할머니의 서글프고 외로웠던 마음에 따스한 봄볕처럼 스며들었지요. 두 사람은 할머니가 젖은 방바닥을 닦아내고 다시 마른 이불을 깔고 따뜻한 아랫목에 편안하게 누우시는 것까지 눈으로 다 확인한 후에야 무거운 짐을 내려놓은 듯 가벼운 발걸음으로 다시 빗길을 되짚어 자신들의 보금자리로 향했습니다. 세차게 몰아치던 요란한 빗줄기는 두 사람이 집으로 돌아올 무렵 올 때보다 한결 부드럽게 잦아들었고 저 멀리 동쪽 산등성이 너머로 희미하게 밝아오는 새벽빛이 흠뻑 젖은 두 사람의 든든한 등을 포근하게 감싸주며 나란히 걷는 부부의 그림자를 길게 늘어주었습니다. 그 길게 늘어진 두 사람의 그림자 위로 밤새 처마 밑에서 비를 피했던 참새떼가 포르르 날아와 맑은 아침 인사를 건넸습니다. 젖은 살인문을 밀고 툇마루에 털썩 걸터 앉자마자 팽팽했던 긴장이 풀리며 나른한 피로가 온몸을 묵직하게 감싸 안았지요. 덕만은 자신의 물 뚝뚝 떨어지는 무거운 도롱이를 훌렁 벗어 던지고는 곧장 우물가로 가서 차가운 우물물을 한 바가지 듬뿍 퍼 올렸습니다. 그리고는 깨끗한 무명수건을 깊게 적셔와 비바람에 엉망이 된 복희의 뺨과 이마에 묻은 흙먼지를 아주 조심스럽고 부드러운 손길로 정성껏 닦아주었어요. 복희는 얌전히 두 눈을 감고 남편의 그 다정한 손길을 온전히 느끼며 밤새 추위에 꽁꽁 얼어붙었던 몸과 마음을 춘삼월 눈 녹듯 사르르 녹여냈습니다. 곧이어 부엌으로 들어간 복희는 지난밤 끓여두었던 구수한 냄새의 시래기 된장국을 화로에 다시 뭉근하게 데워 덕만의 커다란 사발에 넘칠 듯 가득 담아내왔지요. 서로의 입에 따뜻한 국물을 호흡으로 떠넣어주며 두 사람은 아무런 말 없이도 세상에서 가장 든든하고 평화로운 아침 만찬을 즐겼습니다. 마른 옷으로 갈아입고 따뜻하게 장작불을 지핀 아랫목에 나란히 눕자 밤새 비바람과 사투를 벌였던 두 사람의 호흡은 이내 규칙적이고 평온한 잠의 세계로 아주 깊이 빠져들었어요. 마을을 덮쳤던 비구름이 완전히 걷히고 눈부신 해가 중천에 둥실 떠올라 사람들이 하나둘 골목으로 나와 간밤의 흔적들을 분주하게 치우기 시작할 무렵이었습니다. 낡은 지팡이를 짚고 마을 중앙 공터로 조심조심 걸어 나온 이 할머니의 깊게 주름진 얼굴에는 간밤의 두려움 대신 형언할 수 없는 벅찬 감동이 가득 어려 있었지요. 이 할머니는 잔치 뒷정리를 위해
옹기종기 모여든 마을 안악들과 헛기침을 하며 둘러보던 박영감의 소매를 간절하게 붙잡고 지난밤 무서운 비바람 속에서 겪었던 기적 같은 이야기를 토씨 하나 빠짐없이 털어놓았습니다. 칠흑 같은 어둠 속에서 희미한 등불을 높이 들고 천사처럼 나타난 복희의 따뜻한 이야기와 미끄러운 지붕 위로 성큼성큼 기어 올라가 맨몸으로 억수 같은 비를 맞으며 튼튼하게 밧줄을 엮어준 덕만의 엄청난 용기를 전해 들은 사람들은 모두 하던 일을 멈추고 숙연한 표정으로 깊이 고개를 끄덕였어요. 평소 덕만이 사람들 앞에서 말을 심하게 더듬는다는 이유로 은연중에 그를 답답하게 여기며 얕잡아 보았던 철없는 몇몇 청년들도 이 할머니의 눈물 어린 생생한 증언 앞에서는 부끄러움에 붉어진 얼굴을 푹 숙이고 말았습니다. 사람들의 이야기를 묵묵히 듣고 있던 박영감은 크음하고 헛기침을 크게 한 번 하고는 하얀 턱수염을 부드럽게 쓰다듬으며 마을 사람들을 향해 아주 의미심장하고 따뜻한 제안을 하나 건넸지요. 덕만 부부가 그동안 우리 마을의 크고 작은 굳은 일들을 도맡아 하면서도 단 한 번도 남에게 생색을 내거나 대가를 바란 적이 없다는 것을 우리 모두 가슴속 깊이 잘 알고 있지 않은가. 지금쯤 그 착한 두 사람은 밤새 이웃을 위해 쏟은 기력 때문에 아주 깊고 고단한 잠에 빠져 있을 터이니 우리가 그 크고 넓은 은혜를 소리 없이 조용하게 갚아주는 것이 어떻겠나. 박영감의 지혜롭고 속 깊은 제안에 동네 사람들은 약속이라도 한 듯 환하고 맑은 미소를 지으며 일제히 고개를 강하게 끄덕였습니다. 건장한 사내들은 잔치 도구를 내려놓고 각자 자기 집으로 뛰어가 가장 크고 튼튼한 괭이와 낫을 챙겨들고 덕만네 소유의 마을 외곽 척박한 산비탈 밭으로 쟁걸음을 옮겼어요. 솜씨 좋은 아낙네들도 이에 질세라 덕만네의 텅 빈 장독대와 서늘한 헛간을 풍성하게 채워줄 맛깔난 장아찌와 밑반찬 그리고 넉넉한 곡식들을 커다란 광주리에 정성껏 담아 이고 지며 모여들기 시작했지요. 요란한 꽹과리 소리나 왁자지껄하게 생색을 내는 말 한마디 없이 마을 사람들은 오직 덕만과 복희 부부를 향한 순수하고 뜨거운 고마움 하나만으로 가슴을 데우며 소매를 걷어붙였습니다. 굵은 돌부리가 유난히 많고 땅이 척박하여 평소 덕만 혼자서 며칠을 비지땀을 쏟으며 끙끙대며 일구어야 했던 비탈밭은 수십 명 장정들의 정성 어린 괭이질이 합쳐지자 반나절도 채 지나지 않아 부드럽고 고른 흙이 덮인 아주 비옥하고 반듯한 옥토로 마법처럼 눈부시게 변모했습니다. 서쪽 하늘이 서서히 황금빛으로 물들기 시작하는 늦은 오후가 되어서야 달콤하고 깊은 늦잠에서 깨어난 덕만과 복희는 한결 가벼워진 몸을 일으켜 마당으로 걸어 나왔습니다. 나른한 늦봄의 햇살이 젖은 마당을 뽀송뽀송하게 말려주는 가운데 방문을 연 두 사람의 눈앞에는 참으로 동화 속에서나 일어날 법한 믿기 힘든 뭉클한 광경이 펼쳐져 있었지요. 늘 비어있어 서늘한 기운마저 감돌던 대청마루 한가운데에는 갓 쪄내어 김이 모락모락 나는 호박떡과 참기름 냄새가 고소하게 진동하는 신선한 나물 반찬, 그리고 윤기가 흐르는 묵직한 쌀자루가 산더미처럼 가지런하고 예쁘게 쌓여 있었습니다. 놀란 가슴을 진정시킬 새도 없이 혹시나 간밤의 비에 농작물이 상하지는 않았을까. 걱정되는 마음에 서둘러 집 뒤편의 산비탈 밭으로 발걸음을 옮긴 덕만은 그만 쥐고 있던 호미를 툭 떨어뜨리고 자리에 우뚝 멈춰 서고 말았어요. 거친 돌멩이들이 삐죽삐죽 튀어나와 있던 척박한 밭이 누군가의 다정한 손길을 흠뻑 머금고 고운 황토흙만 남은 가지런한 고랑의 밭으로 완벽하게 탈바꿈해 있었기 때문입니다. 깔끔하게 정돈된 밭고랑 맨 앞쪽 끝자락에는 박영감이 남겨둔 반듯한 쪽지 하나가 나뭇가지에 매달려 저녁 바람에 살랑이며 덕만을 향해 다정한 손짓을 하고 있었지요.
그 작은 쪽지에는 평소 유창한 말보다 훨씬 더 묵직하고 깊은 진심을 행동으로 보여준 덕만 부부에게 마을 사람들 모두가 마음을 모아 바치는 아주 작은 보답이니 부디 부담 갖지 말고 기쁘게 받아달라는 따뜻한 글귀가 유려한 먹물 글씨로 적혀 있었습니다. 복희는 쪽지에 담긴 이웃들의 진심을 소리내어 천천히 읽어내려가며 벅차오르는 감동의 맑은 눈물을 글썽였고 덕만은 거칠고 투박해진 큰 손으로 붉어진 눈가를 훔치며 크게 고개를 끄덕였습니다. 덕만은 마을 쪽을 향해 우뚝 서서 그 어떤 화려한 인사말이나 큰절보다 더 깊고 경건한 마음을 담아 아주 오랫동안 허리를 숙여 진심 어린 감사의 인사를 올렸지요. 그날 저녁 붉은 저녁놀이 평화로운 초가지붕을 솜니불처럼 포근하게 감싸 안을 무렵 덕만과 복희는 깨끗하게 청소된 대청마루 끝에 나란히 어깨를 맞대고 걸터 앉았습니다. 복희는 며칠 전 덕만이 장터에서 큰맘 먹고 사준 그 고운 진달래빛 명주 치마 저고리를 아주 단정하고 어여쁘게 차려입고 있었고 덕만의 무릎 위에는 낮에 마을 사람들이 선물해준 풍성하고 빛깔 좋은 과일 바구니가 묵직하게 놓여 있었어요. 덕만은 가만히 고개를 돌려 서늘한 저녁 바람을 맞으며 자신의 곁에서 한없이 평온하고 부드러운 미소를 짓고 있는 아내의 고운 옆얼굴을 찬찬히 자기 눈망울 속에 깊이 담았습니다. 자신처럼 행동이 둔하고 말주변 없는 멍청한 사내를 만나서 평생 험한 고생만 하는 것은 아닐까 속으로 늘 미안하고 조마조마했던 덕만의 가슴 속에 오늘만큼은 이 세상 그 어떤 억만장자도 부럽지 않을 만큼의 거대하고 충만한 행복이 파도처럼 가득 차올랐지요. 덕만은 크게 숨을 한 번 들이마시고는 치맛자락 위에 다소곳이 놓인 복희의 작고 부드러운 손을 자신의 커다란 두 손으로 아주 조심스럽고 소중하게 감싸 쥐었습니다. 복희가 부드럽게 고개를 돌려 호수처럼 맑은 눈망울로 남편을 오롯이 바라보자 굳게 다물려 있던 덕만의 둥근 입술이 천천히 열렸습니다. 평생 낯선 사람들 앞에서는 물론이고 가장 편안한 아내 앞에서도 감정이 북받치고 긴장하면 어김없이 입술이 돌덩이처럼 굳어버려 한참을 더듬거리기 일쑤였던 덕만이었지만 이번 기적 같은 순간만큼은 완전히 달랐어요. 오직 눈앞에 앉은 사랑하는 여인 단 한 사람에게만 온전히 마음을 집중하며 영혼 가장 깊은 곳에서부터 조심스레 끌어올린 덕만의 맑은 진심 앞에서는 그 어떤 장애물이나 거침도 존재하지 않았습니다. 나의 맑고 어여쁜 거울. 부족한 내 곁에 와주어 참으로 고맙소. 단 한 번의 작은 더듬거림이나 막힘도 없이 봄날의 시냇물 흐르듯 아주 자연스럽고 묵직하게 흘러나온 덕만의 완벽하고 온전한 한마디에 복희의 두 눈이 밤하늘의 보름달처럼 커다랗게 동그랗게 커졌지요. 언제나 남편의 눈빛과 거친 숨소리만으로도 100마디 말을 대신하기에 충분하다고 생각하며 살아왔던 복희였지만 사랑하는 남편의 가장 또렷하고 진실한 목소리로 직접 듣는 이 깊은 고백은 그녀의 작은 가슴 속에 걷잡을 수 없이 커다란 벅찬 파도를 단숨에 일으켰습니다. 복희는 별빛처럼 반짝이는 환한 눈물방울을 속눈썹에 매단 채 세상에서 가장 행복하고 해사하게 웃으며 덕만의 태평양처럼 넓은 가슴에 살포시 얼굴을 묻었고 덕만은 세상 그 무엇과도 바꿀 수 없는 자신의 가장 소중한 보물을 껴안 듯 커다란 두 팔로 아내를 포근하게 꽉 끌어안았습니다. 어둠이 내린 조용한 마당 위로 두 사람의 아름다운 포옹을 축복하듯 은은한 달빛이 따사롭게 비추어 내리고 있었지요. 굳이 수백 수천 마디의 화려한 미사여구나 번지르르한 빈말을 길게 늘어놓지 않아도 마음을 꾹꾹 눌러 담은 진짜 진심은 어떻게든 반드시 상대방의 가슴 깊은 곳에 닿기 마련입니다. 세련된 말의 화려함보다는 묵묵한 행동의 진실함이 그리고
그 숨겨진 진실을 말없이 알아주고 굳게 믿어주는 누군가의 따뜻한 시선이 우리네 팍팍한 삶을 얼마나 단단하고 눈부시게 아름답게 지탱해 주는지. 덕만 부부의 소박한 일상이 우리에게 깊은 여운으로 고스란히 보여주었지요. 겉으로 드러나는 상대방의 조금 서툴고 어설픈 모습을 함부로 탓하거나 손가락질하기보다는 그 이면 깊은 곳에 숨겨진 맑고 순수한 본성을 투명한 거울처럼 비춰주고 기다려줄 수 있는 넉넉한 지혜와 다정한 여유가 있다면 우리의 고단하고 메마른 하루하루도 조금은 더 둥글고 훈훈해지지 않을까 조용히 생각하게 됩니다. 이야기를 함께 하신 여러분은 오늘 하루 사랑하는 소중한 가족이나 늘 곁을 지켜주는 고마운 사람에게 과연 어떤 눈빛과 작은 행동으로 여러분의 숨겨진 마음을 전하셨나요? 때로는 귀가 따갑게 늘어놓는 100마디의 옳은 조언이나 날카로운 잔소리보다 상대를 오롯이 이해하고 믿어주는 다정한 눈맞춤. 단 한 번과 조용히 온기를 나누며 맞잡은 거친 손길 한 번이 꽁꽁 얼어붙고 닫힌 마음의 빗장을 스르르 여는 세상에서 가장 훌륭하고 강력한 열쇠가 될 수 있답니다. 오늘 이 고요하고 평화로운 밤에는 곁에 조용히 누워 숨쉬는 이의 거칠어진 손이나 어깨를 가만히 다독여주며 굳이 소리내어 말하지 않아도 전해지는 따뜻한 체온의 대화를 가만히 나누어 보는 것은 어떨는지요. 덕만과 복희 부부가 서로를 품에 안고 나누었던 그 눈부시고 평온한 마음의 온기를 여러분의 가슴 속에도 한가득 포근하게 품으시고 오늘 밤은 근심 걱정 모두 내려놓은 채 아주 깊고 달콤한 평안한 잠에 드시기를 바랍니다.